ఇక్కడ ప్రజలను విజ్ఞప్తి చేస్తున్నా, మళ్ళీ అనవసరమైనటువంటి వార్తలు నమ్మకండి. ఈ సోషల్ మీడియాలో వచ్చే వాటికి రెస్పాన్స్ ఇవ్వకండి. మీకు ఎక్కడన్నా సింటమ్స్ కనుక ఉంటే తప్పకుండా పిహెచ్సి స్థాయిలోనే మా డాక్టర్ కనుక కన్సల్ట్ చేస్తే అక్కడి నుంచే మేము శాంపుల్స్ కలెక్ట్ చేసుకొని తప్పకుండా టెస్ట్ చేసే ఆస్కారం ఉంటుంది. ఎవరికి ఎక్కడ బాధ ఉన్నా, ఎవరికి ఎక్కడ సమస్య ఉన్నా, ఎవరికి ఎక్కడ సింటమ్స్ ఉన్నా టెస్ట్ చేసే బాధ్యత మాది. ఇవాళ 50,000 కాదు, లక్షలు టెస్ట్ చేయగలిగే సత్తా ఉంది. కాబట్టి దయచేసి మీరు ఆ సౌకర్యాలని, ప్రభుత్వపరమైన సౌకర్యాలను వాడుకోవాలని చెప్పి నేను కోరుతా ఉన్నాం. ఐసోలేషన్ విషయంలో కూడా ఇవాళ ఎవరికైతే కొంతమందికి పాజిటివ్ వస్తుందో వాళ్ళకు హోమ్ ఐసోలేషన్ కష్టంగా ఉంటుందో ప్రభుత్వపరమైన ఐసోలేషన్ కోసం కూడా మేము ఏర్పాటు చేసినాం. మీరు ఎక్కడ కూడా హోటల్ ఉండాల్సి అక్కర్లేదు, ఎక్కడ బయట ఎక్కడ ప్రైవేట్ హాస్పిటల్ ఉండాల్సి అక్కర్లేదు. రూపాయి ఖర్చు లేకుండా అన్ని ప్రొవైడ్ చేసే ప్రయత్నం చేస్తా ఉన్నాం. ఇవాళ మన హాస్పిటల్లో పెట్టేటువంటి భోజనాలు కానీ, మన హాస్పిటల్ ఇచ్చేటువంటి వైద్య సౌకర్యాలు కానీ, మన హాస్పిటల్ ఉండే సౌకర్యాలు వేరే దగ్గర ఉండే హాస్పిటల్ లేదు. కాబట్టి మీరు ప్రభుత్వపరమైన వైద్యం మీద సంపూర్ణమైన విశ్వాసం ఉంటే దీన్ని వాడుకునే ప్రయత్నం చేయాలని, లక్షల రూపాయలు ఖర్చు పెట్టుకొని ఇవాళ ఇబ్బంది పడద్దని చెప్పి నేను విజ్ఞప్తి చేస్తున్నాను. ఇప్పుడు మొదటి టార్గెట్ హైదరాబాద్ చుట్టుపక్కల జిల్లాల్లో 50,000 టెస్ట్ చేద్దామనుకుంటున్నారు. వాటి తర్వాత ఏమైనా మళ్ళీ కంటిన్యూ ఉంటారా ఎట్లా సార్? ఇది నిరంతరంగా టెస్టుల ప్రక్రియ నిరంతరంగా కొనసాగే ప్రక్రియ. మేము ఇంతకుముందే చెప్పినాం. మొన్ననే మేము మా ల్యాబ్స్ కెపాసిటీని ఎట్లా పెంచుకోబోతున్నామో, ఎట్లా అప్గ్రేడ్ చేసుకున్నామో అవన్నీ కూడా మీకు ఇచ్చినాం. కాబట్టి ఇది ఎప్పటి వరకైతే ఈ కరోనా సమస్య ఉంటుందో అప్పటి వరకు ఎట్లా సారీ కేసులు ఉంటుందో ఇప్పటికి కూడా సారీ ఎప్పుడో వచ్చింది, ఇప్పటికి కొనసాగుతుంది. ఐఎల్ఐ ఎప్పుడో వచ్చింది, ఇప్పటికి కొనసాగుతుంది. ఇది కూడా ఎప్పటి వరకు అయితే ఉంటుందో తీవ్రంగా అప్పటి వరకు నిరంతరంగా ప్రజలకు టెస్టులు చేస్తూనే ఉంటాం, వాళ్ళ ట్రీట్మెంట్ ఇస్తూనే ఉంటాం. మోస్ట్లీ డేస్ 4-5 డేస్లో ఓపెన్ చేస్తాం. 4-5 డేస్లోనే గచ్చిబౌలి కూడా ఇప్పటికే గచ్చిబౌలిలో ఓపీ నడుస్తుంది. ఇక్కడ మీరంతా చూసిండ్రు. ఇక్కడ అన్ని రకాల సౌకర్యాలు పెట్టినాం. ఇప్పటికే అవుట్ పేషెంట్ ఇక్కడికి వచ్చిపోతా ఉన్నారు. రేపు ఇన్ పేషెంట్ కూడా తీసుకుంటాం. ఇప్పుడు కరోనా వాళ్ళని తీసుకుంటాం, ఓన్లీ ఇప్పుడు కరోనా కోసం ప్రస్తుతానికైతే కరోనా వాళ్ళని తీసుకుంటాం. ఓయో హోటల్లో కిమ్స్ హాస్పిటల్లో పేషెంట్లను పెట్టారు సార్. ఇప్పుడు ఇళ్ళ మధ్యలో ఉంది దానికి. యాక్చువల్గా ఇప్పుడు ఇష్యూ ఏంటంటే ఇంత రాంగ్ ప్రచారం చేస్తుందంటే ఏదైనా ఇంట్లో పాజిటివ్ వస్తుంది, ఆ ఇంటి వాళ్ళు సోషల్ బైకాట్ చేస్తున్నారు. అది మంచి పద్ధతి కాదు. ఇప్పుడు ఆ ఇంట్లో తప్పకుండా గవర్నమెంట్ వచ్చి ఒక స్టిక్కర్ వేసి, వాళ్ళ ఇంటికి కూడా ఒక స్టిక్కర్ వేసి, ఎందుకంటే వాళ్ళ ఇంట్లో పేషెంట్ ఉన్నాడు కాబట్టి కొంత ప్రివెంటివ్ మెజర్స్ కోసం ప్రజలను అలర్ట్ చేయడం కోసం వేస్తే దాన్ని ఏదో వాళ్ళు సోషల్ బైకాట్ చేయడం, వాళ్ళకు శత్రులెక్క చూసే పద్ధతి మంచి కాదు. నెంబర్ 2 ఏంటంటే ఎవరికైతే ఇప్పుడు ఇళ్ళ మధ్యనే ఇళ్ళ పక్కన ఇల్లు ఉంటాయి కదా, ఇళ్ళ పక్కకే ఇల్లు ఉంటాయి, ఇళ్ళ మధ్యనే హోటల్ ఉన్నప్పటికీ కూడా ఇవాళ ఎవరికైతే సింటమ్స్ లేవో, భయంతో వస్తున్నదో అలాంటి వాళ్ళకు ట్రీట్మెంట్ అక్కర్లేదు. కాబట్టి అలాంటి వాళ్ళను వాళ్ళు కూడా హాస్పిటల్లో కూడా హోటల్లో పెట్టి వాళ్ళు ట్రీట్మెంట్ ఇస్తున్నట్టుగా మాకు తెలుస్తూ ఉంది. మేము మాట్లాడుతున్నప్పుడు కూడా వాళ్ళు చెప్తా ఉన్నారు, మా దగ్గరకు ఇంతమంది వస్తే బిడ్లు ఇచ్చేటువంటి స్కోప్ లేదు, ఏ సింటమాటిక్ ఉండాలో మేము కూడా ఇళ్లలో పోమని చెప్తా ఉన్నాం. ఇళ్లలో కనుక పెద్ద మనుషులు ఉంటే, ఇళ్లలో కనుక చిన్న పిల్లలు ఉంటే, ఇళ్లలో పోవడానికి వాళ్ళు భయపడితే తప్పకుండా మా కేర్లోనే మేమే టెలికాన్ఫరెన్స్లో వాళ్ళతో రోజు మాట్లాడుకొని వాళ్ళకి అవసరమైతే ఇస్తున్నామని చెప్తా ఉన్నారు. తప్పకుండా తీసుకుంటారు. తప్పకుండా ఇష్యూ అంటే మీరు గంత గాబరపడేస్తూ గంత భయపెట్టే అవసరం ఉందా అండి? నేను అడుగుతాను. ఎంత బాధ అండి దీనిలో. ఒక మాట, డెడ్ బాడీస్ని మనం శ్మశాన వారికి తీసుకపోతే ఇక్కడ కాల్చొద్దని చెప్పి అంటారు. డెడ్ బాడీస్ని పూడ్చడానికి పెట్టడానికి తీసుకపోతే ఇక్కడ పూడ్చొద్దని చెప్తారు. నిన్న చార్నగర్లో అయితే ప్రజాప్రతినిధులు కూడా అడ్డుకున్నారు. అసలు మనుషులమా మనం ఇంకేమన్నా? మన మనుషులం కాదా? మన సహచర మనిషి చచ్చిపోతే ఖననం చేసేటువంటి భాగ్యం కూడా లేకపోతే ఎంత బాగుంటుంది. ఇది మంచిది కాదు. ఇది ప్రజలు ఎక్కడో అంటే అనవసరంగా దానికి కొట్టుకుపోతున్నట్టు భావిస్తా ఉన్నాం. జాగ్రత్తలు ఇప్పుడు మనకు ఇన్ని రోజులుగా ఇప్పుడు మనం చూస్తా ఉన్నాం. 4 నెలలుగా మనకు మార్చి 2 నాడు కేసు వచ్చింది. దాదాపు
మార్చ్, ఏప్రిల్, మే, జూన్ అయిపోతుంది, 4 నెలలు అవుతుంది. 4 నెలల కాలంలో చనిపోయిన వాళ్ళ సంఖ్య ఎంత? దానితో మనం దాచలేం కదా. ఈ 200 పైసలు చనిపోయిన దానికి మనిషి అనుభవిస్తున్న వేదన ఇంత అంత కాదు. మనకే ఆశ్చర్యం అనిపిస్తుంది, అరే ఇంత దుర్మార్గంగా వ్యవహరిస్తుంది. కాలపెడితే ఏముంటుందండి, బూడిద అయిపోతుంది. చచ్చిపోయిన మనిషిలో వైరస్ ఉన్నప్పటికి కూడా అది స్ప్రెడ్ చేసేటువంటి నేచర్ లేదని చెప్పిండు. మళ్ళీ ఒకసారి సైన్స్లో చచ్చిపోయిన మనిషిలో వైరస్ కూడా బతుకునే ఆస్కారం లేదని చెప్పిండు. ఇట్లా కథనాలు వస్తూ ఉన్నప్పుడు మనం ఎందుకు అట్లా వాళ్ళు అసహించుకోడు, వాళ్ళు బైకాట్ చేసుడు, వాళ్ళు బొంద పెట్టకుండా చూసుడు, వాళ్ళు కాళ్ళ పెట్టకుండా చూసుడు, ఇదైతే మనిషి చేసే పని అయితే కాదు. కొద్దిమంది భయస్తులు, కొంతమంది సమాజ హితం కోరే వాళ్ళు చేయరు.